어? 네 이름이 뭐냐? 거북이. 야, 아프리카 거북이래, 아프리카. 어머 아프리카에서 왔는 거야? 응. 야, 아프리카에서 하는 거. 어머, 아까 딱 만지니까 응, 만지지 마 그러는데. 얘가 아프리카 말로? 풀을 먹나 봐. 예, 술 먹습니다. 어머머머. 자기가 먹는 거 안 넬롱. 사람 만지는 거 되게 좋아합니다. 이렇게 여기 맨들맨들 하잖아요. 예. 가만 있어. 어머. 구경거리다 구경거리. 아니 자기가 못 먹는 건 안 먹습니다. 먹어보고. 신기하죠, 그죠? 이게 아메리카노고요. 전부 얼마죠? 6,000원. 6,000원이요? 1,000원을 깠어요. 왜요? 손님 많이 쓰시라고. 아 이거 너무 어떡하냐 이거. 감사합니다. 금소 젓갈이 엄청 유명하고 맛있다 그러는데 왜 유명하고 맛있을까요? 여기 소금이 단 맛이 나고 쓴 맛이 없어요. 소금이 단맛이 나요? 이게 액젓은 여기서 담그는 액젓이에요? 원래 저희 뿐이 아니고 어느 집이고 여기서 다 빼요.
지금 뭐 먹은 거예요? 살 거야? 몸에 좋은 거 다 먹고 살아야 돼. 어? 여행 다니려면. 이거 냉장고 줄때 있냐? 아니 그냥 가져가면 돼. 요것이 백합죽이라 이 말씀이야. 반찬도 맛있고. 반찬도 맛있고 물금이 들어가서 노릇스름한가 봐. 약간 많네. 그지? 그거 꿀새기 맛있어? 야 이거 오이 넣고 이렇게 무쳐 먹어도 맛있네. 이거 우리 많이 샀잖아. 물량 묻혀.